same. We love what we hate. We lie, but we know we can't water what doesn't grow. Give up, let it go. Well, we fell apart just in time. You say at least it was worth the try. At least it was worth the try. 지금 삼계탕에 쓰일 닭을 손질 중이에요. 껍질과 지방을 제거해주면 칼로리도 낮추고 맛도 깔끔해요. 그리고 저는 심플하게 호르몬 주사나 항생제를 투여받지 않은 건강한 올게닉 닭을 준비했어요. 닭의 사이즈는 약병아리가 아닌 그냥 영치킨, 어린 닭으로 골랐어요. 반마리는 삼계탕 스타일로 먹고 나머지 반마리는요, 다음날 백숙으로 해 먹으려고요. 그리고 계란이나 닭은요, 올게닉을 구입하시는 게 건강에 덜 해로워요. 특히 삼계탕을 요리하며 주의할 점이 있는데요. 닭은 절대로 물로 씻으면 안 되는 식재료 중에 하나예요. 왜냐하면 생닭을 물로 씻는 건 도리어 세균 확산의 원인이 돼요. 영국 국립보건서비스에 따르면 생닭을 씻을 때 튀는 물이 싱크대나 조리대, 다른 식재료에 퍼뜨려서 식중독의 원인이 되니 생닭을 씻는 것은 영국과 미국 같은 선진국에서는 금기시하고 있다고 합니다. 물론 생닭을 다룬 칼이나 조리도구 역시 사용 후에 세척하시고 소독을 하는 걸 잊으시면 안 돼요. 이왕 몸보신으로 삼계탕 드시는 건데 박테리아나 항생제, 호르몬 같은 것을 굳이 섭취할 필요는 없겠죠. 제가 지금 닭을 손질하는 것처럼 쓰레기 봉투 같은 것을 펼쳐놓고 그 위에서 장갑을 끼고 닭을 손질하시면 훨씬 더 편리해요. 그리고 인삼을 구입할 때는요, 미국에서는 특히 한국 인삼이나 좋은 인삼을 구입하기가 힘들어요. 거의 중국산 인삼이거든요. 그래서 저는요, 미국에서 나는 위스콘신 주에서 나오는 인삼을 선택했어요. 그래도 미국에서는 제일 퀄리티가 좋은 게 위스콘신 주에서 나오는 인삼이라고 해요. 하지만 그래도 한국 인삼만큼 그 향이 좋거나 쌉싸름한 그 인삼 특유의 맛이 많이 나진 않더라고요. 그래도 방부제나 화학약품에 노출된 다른 중국산 인삼보다는 훨씬 나은 것 같아요. 그럼 계속 영상 지켜봐 주세요. 두 끼 식사가 되는 삼계탕. 맛이 굉장히 깔끔해요. 제가 정말 개런티 하거든요. 껍질을 벗겨서 훨씬 더 맛이 좋으니까 한번 만들어 보세요. At least it was worth the try. At least it was worth the try. I drive from your place, miss your lips, but I hate the taste. No fun in this game. I'll call all your bluffs,
was worth the try. At least it was worth the try. We keep playing games, can't go separate ways. Break up all the same. We keep playing games, can't go separate ways. Break up all the same. Well, we fell apart just in time. Ooh, you say at least it was worth the try. At least it was worth the try. At least it was worth the try. We touch, we break, make it seem like we feel the same. We